Yes. So let's see what is the displacement current. Let us see what is a displacement current. Displacement current ani chuddam. Ippudu ikkada let us say capacitor. Capacitor ante RC circuit laga teesesukundam. This is R and there is a C capacitor. Now connect to a battery. There is a battery of EMF E. Okay. So initially no charge here, nothing. Now it starts sensing the charges. So this is the resistor and this is the capacitor. At any instant on the capacitor there is a positive charge, assume, and obviously negative charge. This is the Q positive charge. And there is a current I. Okay, we can write already. Manaku telusu RC circuit. We can write charge on the plates as a function of time is given by E into C. Chepa 1 minus e power minus t by RC. Growth of the charge. The RC circuit growth of the charge. This is the charge is growing. Once there is a charge. We can write electric field inside the plates. So there is an electric field. That electric field expression we can write. What is the electric field? Sigma by 2 epsilon naught plus sigma by 2 epsilon naught. That is sigma by epsilon naught. So electric field in between the plates is given by, that is Q divided by A epsilon naught. A will be the area of the plates. So now as a Q is a function of time, electric field is also function of time. That is electric field is also function of time. E C divided by A epsilon naught into 1 minus e power minus t by RC. Okay. Even meer kavalante capacitor place lo epsilon naught A by D and kuda rasayachu capacitor ki manam. So we can write C is equal to epsilon naught A by D. This epsilon naught. So epsilon naught A by D. Rasamte epsilon naught A, epsilon naught A cancel aipothunda. Antena A migiltadi manaku only D migiltadi. So kabatti ikkada potential ni manam em raaddam instead of this right V. There is a V and raaddam. So V potential V is ikkada V. Antena అప్పుడు ఎప్సిలాన్ నాట్ క్యాన్సల్ ఏం మిగులుతుంది ఓన్లీ వి బై డి మిగులుతుంది. సో ఎలక్ట్రిక్ ఫీల్ యాజ్ ఎ ఫంక్షన్ ఆఫ్ టైమ్ విల్ బికమ్ పొటెన్షియల్ వి బై డి ఇంటూ 1 మైనస్ ఈ పవర్ మైనస్ టి బై ఆర్సి. దిస్ ఇస్ ద ఎలక్ట్రిక్ ఫీల్డ్. ఓకే, ఇప్పుడు చూద్దాం ఎలక్ట్రిక్ ఫీల్డ్ ఏమైంది ఇక్కడ. చేంజింగ్ విత్ రెస్పెక్ట్ టు టైమా? ఎలక్ట్రిక్ ఫీల్డ్ ఇస్ చేంజింగ్ విత్ రెస్పెక్ట్ టు టైమ్. నౌ సీ హియర్, E is changing with time. E is changing with time. Now we can choose any arbitrary surface in between the plates of the capacitor. Here is the positive and here is the negative and there is an electric field. Now you take an arbitrary surface, calculate flux through it. Calculate chesama unda? So calculate flux through it. Flux through the arbitrary surface. Arbitrary surface.
సో సేమ్ డైరెక్షన్ అనుకుందాం ఫ్లక్స్ అండ్ ఎలక్ట్రిక్ ఫీల్డ్ దట్ ఫ్లక్స్ ఏమవుతుంది నాకు ఎలక్ట్రిక్ ఫీల్డ్ మల్టిప్లైడ్ బై దట్ ఏరియా లెట్ అస్ కాల్ దట్ ఏరియా విల్ బి ఎస్ అంతేనా సో ఇప్పుడు మనం ఫ్లక్స్ ఇక్కడ సబ్స్టిట్యూట్ చేయొచ్చు సబ్స్టిట్యూట్ చేస్తే నాకు ఏమొస్తుంది దెన్ ఫ్లక్స్ విల్ బికమ్ యాజ్ ఎ ఫంక్షన్ ఆఫ్ టైం ఫ్లక్స్ యాజ్ ఎ ఫంక్షన్ ఆఫ్ టైం విల్ బి v ఇంటూ ఎస్ డివైడెడ్ బై డి ఇంటూ 1 మైనస్ ఈ పవర్ మైనస్ టీ బై ఆర్సీ నౌ వన్స్ ఐ గాట్ ద ఫ్లక్స్ నౌ డిటర్మైన్ d5 బై dt వాట్ ఇస్ ద d5 బై dt విల్ బి దాన్ని డిఫరెన్షియేషన్ చేయడమా దాన్ని డిఫరెన్షియేషన్ చేస్తే ఏమొస్తుంది 1 అని చేస్తే 0 ఈ పవర్ని చేస్తే ఈ పవరే మళ్ళా ఏమొస్తుంది 1 బై ఆర్సీ అనేది వస్తుంది అంతేనా సో అప్పుడు ఏం రాయొచ్చు మనం వి ఎస్ డి డివైడెడ్ బై సో 1 బై ఆర్సీ అనేది వస్తుంది దట్ ఈస్ ఈ పవర్ మైనస్ టీ బై ఆర్సీ d5 బై dt ఓకే ఇప్పుడు ఇక్కడ మనం ఛార్జ్కి ఈక్వేషన్ రాసాం కెన్ వీ రైట్ ద కరెంట్ ఈక్వేషన్ ఆల్సో హియర్ దీన్ని డిఫరెన్షియేషన్ చేస్తే వస్తుందా దీన్ని డిఫరెన్షియేషన్ చేస్తే d³ బై dt మళ్ళా బై ఆర్సీ వస్తుంది ఇక్కడ సిసి క్యాన్సిల్ అయిపోయి వి బై ఆర్ వస్తుంది అంతేనా ద కరెంట్ ఈక్వేషన్ విల్ బికమ్ ఐ యాజ్ ఎ ఫంక్షన్ ఆఫ్ టీ విల్ బికమ్ సో వి బై ఆర్ ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సి దిస్ ఇస్ ద కరెంట్ ఈక్వేషన్ ఇన్ ద సర్క్యూట్ కరెంట్ ఈస్ గోయింగ్ దిర్ ఇస్ ద కరెంట్ ఈక్వేషన్ దిస్ ఇస్ ద ఛార్జ్ ఈక్వేషన్ దిస్ ఇస్ ద ఛార్జ్ ఈక్వేషన్ సో నౌ ఇక్కడ మనం ఏం రాయొచ్చు సి ప్లేస్లో మళ్ళీ కావాలనుకుంటే మీరు వి బై ఆర్ వస్తే చాలిపోతుంది సి ఈజ్ ఈక్వల్ టు ఏమొస్తున్నాయి ఇక్కడ ఎప్సిలాన్ నాట్ ఏ బై డి అంతేనా ఎప్సిలాన్ నాట్ ఏ బై డి సో సి ప్లేస్లో మళ్ళా ఎప్సిలాన్ నాట్ ఏరియా టర్మ్ డివైడెడ్ బై డి టర్మ్ వస్తుంది అవి ఇక్కడ పెడితే ఎప్సిలాన్ నాట్ అట్లే ఉంటుంది ఎస్ క్యాన్సిల్ అయిపోతుంది డి క్యాన్సిల్ అయిపోతుంది ఓన్లీ ఎప్సిలాన్ నాట్ ఒక్కటి మిగిలింటుంది ఆ ఎప్సిలాన్ నాట్ ఇక్కడ తీసుకురండి ఎప్సిలాన్ నాట్ ఇంటూ d5 బై dt విల్ బీ ఈజ్ ఈక్వల్ టు ఏం మిగులుతుంది వి బై ఆర్ ఇంటూ ఈ పవర్ మైనస్ టీ బై ఆర్సి అంతేనా బట్ వాట్ ఈజ్ వి బై ఆర్ ఇంటూ ఈ పవర్ మైనస్ ఐ అంతేనా అంటే దిస్ ఇస్ ద కరెంట్ అండ్ దిస్ ఇస్ ద కరెంట్ అంటే ఎప్సిలాన్ నాట్ d5 బై dt ఈజ్ ద కరెంట్ ఇది కరెంట్ టర్మ్ ఇప్పుడు మనకు బయట వైర్లో వెళ్తున్నటువంటి కరెంట్ ఏంటి దిస్ ఇస్ ద కండక్షన్ కరెంట్ దట్ ఈస్ సేమ్ యాజ్ దట్ ఇక్కడ ఇక్కడ ఎక్కడో నేను ఏం కనుక్కుంటున్నాను నేను ఫ్లక్స్ పాసింగ్ త్రూ దట్ కనుక్కుంటున్నాను దాన్ని ఎప్సిలాన్ నాట్తో మల్టిప్లై చేస్తే మళ్ళీ నాకు సేమ్ అయ్యి వచ్చింది అంటే ఈ రెండింటి మధ్య గాల్లో ఇన్ బిట్వీన్ ద వాక్యూమ్ స్టిల్ దెర్ ఇస్ అ కరెంట్ అదే కదా కరెంట్ మనకు వచ్చింది ఇప్పుడు మనం ఎక్కడ తీసుకున్నాము ఒక లూప్ అన్నది ఇన్ బిట్వీన్ ఇక్కడ తీసుకున్నాం అక్కడ ఫ్లక్స్ పాసింగ్ త్రూ కనుక్కున్నాం దాన్ని ఎప్సిలాన్ నాట్తో మల్టిప్లై చేసాం నాకు మళ్ళీ ఏమొచ్చింది కరెంట్ వచ్చింది సేమ్ కరెంట్ ఆబ్వియస్లీ వైర్లలో ట్రావెల్ చేస్తున్నామో కండక్షన్ కరెంట్ అంటాం సో లోపల ట్రావెల్ చేస్తుంది కాబట్టి ఎట్లా ట్రావెల్ చేస్తుంది అది త్రూ చేంజ్ ఇన్ ఎలక్ట్రిక్ ఫీల్డ్స్ సో దాన్ని కండక్షన్ కరెంట్ అనం ఎందుకంటే దెర్ ఇస్ నో మీడియం టు కండక్ట్ దాన్ని మనం ఏమంటామంటే డిస్ప్లేస్మెంట్ కరెంట్ సో దిస్ ఈజ్ నోన్ యాజ్ ద డిస్ప్లేస్మెంట్ కరెంట్ ఈవెన్ దో డిస్ప్లేస్మెంట్ కరెంట్ ఇస్ సేమ్ యాజ్ దట్ ఆఫ్ కండక్షన్ కరెంట్ సో దిస్ ఈజ్ నోన్ యాజ్ ద డిస్ప్లేస్మెంట్ కరెంట్ సో డిస్ప్లేస్మెంట్ కరెంట్ అంటే రేట్ ఆఫ్ చేంజ్ ఆఫ్ ఫ్లక్స్ అంటే వాట్ టైప్ ఆఫ్ ఫ్లక్స్ ఇట్ విల్ బి మ్యాగ్నెటిక్ ఫ్లక్స్ ఎలక్ట్రిక్ ఫ్లక్స్ ఎలక్ట్రిక్ ఫ్లక్స్ ఓకే సో ఇన్ దిస్ ఎగ్జాంపుల్ కండక్షన్ కరెంట్ ఈ సేమ్ యాజ్ దట్ ఆఫ్ డిస్ప్లేస్మెంట్ కరెంట్ ఇన్ ద ఎక్స్టర్నల్ సర్క్యూట్స్ కండక్షన్ కరెంట్ ఈ సేమ్ యాజ్ దట్ ఆఫ్ డిస్ప్లేస్మెంట్ కరెంట్ సో వైర్లో కండక్షన్ కరెంట్ ఉంటే లోపల డిస్ప్లేస్మెంట్ కరెంట్ ఉంటుంది బట్ బోత్ ఆర్ ఈక్వల్ ఈక్వల్ అవ్వాలి కూడా లాజికలీ అంతేనా సో దిస్ ఈజ్ వాట్ యాక్చువల్లీ ద డిస్ప్లేస్మెంట్ కరెంట్ సో నువ్వేం చేస్తావంటే మీరు ఇంకా హెచ్సివర్మ కంటే యూ టేక్ ఎన్సీఆర్టీ బుక్ ఎన్సీఆర్టీ బుక్లో ఎలక్ట్రోమాగ్నెటిక్ వేవ్ చాప్టర్లో డిస్ప్లేస్మెంట్ కరెంట్ గురించి ఒక సెక్షన్ మొత్తం నీట్గా ఎక్స్ప్లెయిన్ చేశారు గో త్రూ ఇట్ సో ఫైనలీ యూ నీడ్ టు అండర్స్టాండ్ డిస్ప్లేస్మెంట్ కరెంట్ ఎందుకు వస్తుందంటే దేర్ ఇస్ ఏ చేంజ్ ఇన్ ద ఫ్లక్స్ ఎలక్ట్రిక్ ఫ్లక్స్ చేంజ్ అయితే నాకేమొస్తుంది కరెంట్ వచ్చింది కరెంట్ వచ్చింది అంటే ఆటోమేటిక్గా మ్యాగ్నెటిక్ ఫీల్డ్ వచ్చేస్తుందా మనకు కరెంట్ ఉందంటే మ్యాగ్నెటిక్ ఫీల్డ్ వచ్చినట్టే సో జస్ట్ లైక్ ఎగ్జాక్ట్లీ రివర్స్ ప్రాసెస్ వెన్ ఎవర్ దెర్ ఇస్ ఎ చేంజ్ ఇన్ మ్యాగ్నెటిక్ ఫీల్డ్ దెర్ ఇస్ అన్ ఎలక్ట్రిక్ ఫీల్డ్ ఓకేనా ఇప్పుడు కన్క్లూజన్ ఏం చెప్పొచ్చు వాట్ మ్యాక్స్వెల్ కన్క్లూడెడ్ ఫారడే కన్క్లూడెడ్ బి చేంజెస్ ప్రొడ్యూసెస్ ఈ మ్యాక్స్వెల్ కన్క్లూడెడ్ ఈ చేంజెస్ ప్రొడ్యూసెస్ బి అంటే ఇప్పుడు మ్యాగ్నెటిక్ ఫీల్డ్ చేంజ్ అయిందంటే ఎలక్ట్రిక్ ఫీల్డ్ ఉంటుంది మళ్ళీ మ్యాగ్నెటిక్ ఫీల్డ్ ఉంటుంది ఎలక్ట్రిక్ ఫీల్డ్ ఉంటుంది అంటే ఒకటి ఉంటే ఆటోమేటిక్ ఇంకోటి ఉంటుంది అంటే ఎలక్ట్రిక్ ఫీల్డ్ ఉంటే మ్యాగ్నెటిక్ ఫీల్డ్ ఉన్నట్టే మ్యాగ్నెటిక్ ఫీల్డ్ ఉంటే ఎలక్ట్రిక్ ఫీల్డ్ ఉన్నట్టే అందుకని మనం వాటిని విడదీయలేం దిస్ ఇస్ అన్ ఎలక్ట్రో మ్యాగ్నెటిక్ వేవ్
So if electric field is changing, automatically magnetic field. If magnetic field is changing, automatically electric field. So both will present an it is an electromagnetic wave. Fine? Got it? No doubt. This is a displacement current. This is the so charging of a capacitor. Charging of capacitor. Charging of capacitor circuit. Okay, fine, no doubt.